सो हाय हेलो फ्रेंड्स अंदर की नमस्ते वीडियो में मैं टीचर एलिजिबिलिटी टेस्ट टेट की संबंधी रानुन डीएससी की संबंधी उपयोग पड़े विधा दी तो अन्नी कॉम्पिटिटिव परीक्षलु इंपॉर्टेंट बिट्स उपयोग पड़ता है। वीडियो स्टार्टिंग एंडिंग वरकू चूँ प्रति बिट चाले चाल इंपॉर्टेंट प्रति बिट की 30 सेकंड टाइम अच्छे इव जरूरी टाइम गैप चेयरेंटे आंसर अने क्वेश्चन नंबर तो कमेंट उ मन की मोदटि प्रश्न भू भ्रमण दश एंटन चेप्पेसि मनकि प्रश्न अयिते उंदि तूर्पु नुंचि पडमरकु पडमर नुंचि तूर्पुकु उत्तर नुंचि दक्षिणानिकि दक्षिणं नुंचि उत्तरानिकि मरि मी आंसर अनेदि कामेंट रूपंलो कामेंट चेसि तेलियजेयंडि। फ्रेंड्स वीडियो चूस्ट प्रति तक लैक चयी मेरी मंजी सपोर्ट लैक बलबे भागमेंटनजे मन प्रश्न अतहप मूत आपशन गाजु कटार फिलमेंट ध्रुवा मरी मी आंसर अने कामेंट रूप में कामेंटेयर। మనకి మూడో ప్రశ్న టమాటాలలో ఉండే ఆమ్లం ఏంటని చెప్పేసి మనకు ప్రశ్న అయితే ఉంది ఆక్సాలిక్ ఆమ్లం ఫార్మిక్ ఆమ్లం ఎసిటిక్ ఆమ్లం టార్టారిక్ ఆమ్లం మరి మీ ఆన్సర్ అనేది కామెంట్ రూపంలో కామెంట్ చేసి తెలియజేయండి క్వశ్చన్ నంబర్ తో పాటుగా। मन की तदुपरी प्रश्न नालुगो प्रश्न समतल दर्पण में पतन कोण 30 डिग्री अना परावर्तन कोण लंबम तो चेसे कोण डिग्री एंत मन प्रश्न अतुदी आंसर अने कामेंट रूप में कामेंटेयर। मन की तदुपरी प्रश्न ऐदो प्रश्न पेट्रोलियम नुंची मोदट वेरु चेयबड़न अंशस्वादम एंटनि चेप्पेसि मनकु प्रश्न अयिते उंदी पेट्रोलियम डीजिल किरोसिन गासोलिन मरि मी आंसर अनेदि कामेंट रूपंलो कामेंट चेसि तेलियजेयंडि। मन की तदुपरी प्रश्न आरो प्रश्न कोवत्ति मंट योक्क ई प्रांतंलो दहनम जरगदनि चेप्पेसि मनकु प्रश्न अयिते उंदि नीली रंगु प्रांतं चीकटि प्रांतं पसुपु रंगु प्रांतं अति बाह्य प्रांतं मरि मी आंसर अनेदि कामेंट रूपंलो कामेंट चेसि तेलियजेयंडि। मन की नेक्स्ट प्रश्न एडव प्रश्न मलाडियान अनुनदेंटन चेप्पेसि मनकु प्रश्न अयिते उंदी सहज एरुवु आप्षन 2 रसायन एरुवु आप्षन 3 कीटकनाशिनी आप्षन 4 आहार पदार्थम मरि मी आंसर अनेदि कामेंट रूपंलो कामेंट चेसि तेलियजेयंडि।
मन की नैक्स्ट प्रश्न 8వ प्रश्न प्रकृति परिरक्षण पट्ल श्रद्ध कनबरिचिन विद्यार्थुलकु कौन्सिल फर् ग्रीन रेवल्यूशन इस्तुन्न पुरस्कारं एंटनि चेप्पेसि मनकु प्रश्न अयिते उंदि मोक्कल प्रेमी वन प्रेमी प्रकृति प्रेमी हरित मित्र मरि मी आंसर अनेदि कामेंट रूपंलो कामेंट चेसि तेलियजेयंडि क्वेश्चन नंबर तो पाटुगा मन के तदुपरी प्रश्न 9వ प्रश्न भुजम काम मुंजेति दग्गर उंडे कील्लु वरुसगा एंटनि चेप्पेसि मनकु प्रश्न अयिते उंदि क्लियर अन्न ऑप्शन अयिते उन्नायि मी आंसर अनेदि कामेंट रूपंलो कामेंट चेसि तेलियजेयंडि मन की तदुपरी प्रश्न 10వ प्रश्न कीटकाहार मोकलकु संबंधी सरी अयिनदि कानी प्रवचनमेंटनि चेप्पेसि मनकु प्रश्न अयिते उंदि ऑप्शन 1 कीटकाहार मोकलु स्वयं पोषकालु ऑप्शन 2 कीटकाहार मोकलनु मांसाहार मोकलनि अंटारु ऑप्शन 3 कीटकाहार मोकलु सहजीवनं जरुपुतायि ऑप्शन 4 कीटकाहार मोकलु कीटकाल नुंचि नत्रजनिनि ग्रहिस्तायि मरि मी आंसर अनेदि कामेंट रूपंलो कामेंट चेसि तेलियजेयंडि मन की तदुपरी प्रश्न 11వ प्रश्न रेड रिबन क्लब दीनिकि संबंधिंचिन मन प्रश्न अयिते उंदि नियत विद्या कौमार विद्या जनाभा विद्या पर्यावरण विद्या मरि मी आंसर अनेदि कामेंट रूपंलो कामेंट चेसि तेलियजेयंडि मन की नैक्स्ट प्रश्न 12వ प्रश्न IUCN मरियु ZSL विडुदल चेसिन जाबिता प्रकारं तेलंगाणाकु चेंदिन ई जीवि अत्यंत आपदलो उंदि अनि चेप्पेसि मनकु प्रश्न अयिते उंदि ऑप्शन 1 ఒంటికొమ్ము రైనో ऑप्शन 2 మచ్చల జింక ऑप्शन 3 బట్టమేక పక్షి ऑप्शन 4 వచ్చేసరికి నలుపు సాలీడు కోతి మరి మీ ఆన్సర్ అనేది కామెంట్ రూపంలో కామెంట్ చేసి తెలియజేయండి मन की नैक्स्ट प्रश्न 13వ प्रश्न गुंडेपोटु वस्ते आस्पत्रि की तीसुकेल्लेटप्पुडु ए विधंगा तीसुकुनि वेल्लालि एंटनि चेप्पेसि मनकु प्रश्न अयिते उंदि पडुकोबेट्टि नडिपिंचि निलुचोबेट्टि कूर्चोबेट्टि मरि मी आंसर अनेदि कामेंट रूपंलो कामेंट चेसि तेलियजेयंडि मन के नैक्स्ट प्रश्न 14వ प्रश्न गोंडुल पंचायती पेरेंटनि चेप्पेसि मनकु प्रश्न अयिते उंदि मी आंसर अनेदि कामेंट रूपंलो कामेंट चेसि तेलियजेयंडि
మనకి की నెక్స్ట్ ప్రశ్న 15వ ప్రశ్న మౌర్య సామ్రాజ్య స్థాపకుడు ఎవరు అని చెప్పేసి మనకి ప్రశ్న అయితే ఉంది బింబసారుడు బిందుసారుడు అశోకుడు చంద్రగుప్తుడు మరి మీ ఆన్సర్ అనేది కామెంట్ రూపంలో కామెంట్ చేసి తెలియజేయండి మనకి నెక్స్ట్ ప్రశ్న 16వ ప్రశ్న సర్ జాన్ మార్షల్ ఈ దేశస్థుడు అని చెప్పేసి మనకి ప్రశ్న అయితే ఉంది భారతదేశం ఫ్రాన్స్ జర్మన్ బ్రిటన్ సర్ జాన్ మార్షల్ ఈ దేశానికి సంబంధించిన వాడు మనకి తదుపరి ప్రశ్న 17వ ప్రశ్న క్రింది వాటిని జతపరచుము అని చెప్పేసి మనకి ఇచ్చున్నారు కట్టడం నిర్మించిన వారు దీనికి సంబంధించి క్లియర్ గా మనకి 1 2 3 4 ఆప్షన్ల కింద ఇచ్చున్నారు ఏ బి సి డి అని చెప్పేసి మనకి క్లియర్ గా ఆప్షన్లు అయితే ఉన్నాయి మీ ఆన్సర్ అనేది సరైన జతను జతపరిచి కామెంట్ రూపంలో కామెంట్ చేసి తెలియజేయండి మనకి నెక్స్ట్ ప్రశ్న 18వ ప్రశ్న మహాసముద్రాలలో చిన్నది ఏంటని చెప్పేసి మనకు ప్రశ్న అయితే ఉంది హిందూ మహాసముద్రం అట్లాంటిక్ మహాసముద్రం ఆర్కిటిక్ మహాసముద్రం అంటార్కిటిక్ మహాసముద్రం మరి మీ ఆన్సర్ అనేది కామెంట్ రూపంలో కామెంట్ చేసి తెలియజేయండి కోచింగ్ నంబర్ తో పాటుగా మనకి తదుపరి ప్రశ్న 19వ ప్రశ్న హుమయాన్ను ఓడించి ఇరాన్ కు తరిమిన రాజు ఎవరు ఏంటి అని చెప్పేసి మనకు ప్రశ్న అయితే ఉంది క్లియర్ నాలుగు ఆప్షన్లు అయితే ఉన్నాయి మీ ఆన్సర్ అనేది కామెంట్ రూపంలో కామెంట్ చేసి తెలియజేయండి మనకి నెక్స్ట్ ప్రశ్న 20వ ప్రశ్న అక్బర్ కుమారుడు ఎవరు ఏంటి అని చెప్పేసి మనకి ప్రశ్న అయితే ఉంది ఇక్కడ మనకి ఔరంగజేబు జహంగీర్ షాజహాన్ హుమయాన్ మరి మీ ఆన్సర్ అనేది కామెంట్ రూపంలో కామెంట్ చేసి తెలియజేయండి కోచింగ్ నంబర్ తో పాటుగా మనకి నెక్స్ట్ ప్రశ్న 21వ ప్రశ్న సత్య సోదక సమాజాన్ని స్థాపించిన వారు ఎవరు ఏంటి అని చెప్పేసి మనకి ప్రశ్న అయితే ఉంది క్లియర్ నాలుగు ఆప్షన్లు అయితే ఉన్నాయి మీ ఆన్సర్ అనేది కామెంట్ రూపంలో కామెంట్ చేసి తెలియజేయండి సత్య సోదక సమాజ్ మనకి తదుపరి ప్రశ్న 22వ ప్రశ్న
భూమి ఉపరితలానికి చేరుకునే సౌర వికిరణాన్ని ఇలా అంటారని చెప్పేసి మనకు ప్రశ్న అయితే ఉంది. పరావర్తనం, సూర్యపుటం, సౌరశక్తి, వికిరణం, మరి మీ ఆన్సర్ అనేది కామెంట్ రూపంలో కామెంట్ చేసి తెలియచేయండి. మనకి తదుపరి ప్రశ్న 23వ ప్రశ్న, భూమధ్య రేఖ మీద సూర్యుని కిరణాలు నిట్ట నిలువుగా పడే రోజు ఏంటని చెప్పేసి మనకు ప్రశ్న అయితే ఉంది. సెప్టెంబర్ 23, ఆప్షన్ 2 జూన్ 21, ఆప్షన్ 3 డిసెంబర్ 22, ఆప్షన్ 4 జూలై 22. మరి మీ ఆన్సర్ అనేది కామెంట్ రూపంలో కామెంట్ చేసి తెలియచేయండి. మనకి నెక్స్ట్ ప్రశ్న 24వ ప్రశ్న, మౌర్యుల కాలంలోని వెండి నాణ్యం ఏంటని చెప్పేసి మనకు ప్రశ్న అయితే ఉంది. ఘటిక, నిష్క, పాన, బిసాంత్. మరి మీ ఆన్సర్ అనేది కామెంట్ రూపంలో కామెంట్ చేసి తెలియచేయండి. మనకి తదుపరి ప్రశ్న 25వ ప్రశ్న, క్రింది వాణిలో ఒకటి సమైక్య పరచబడిన ప్రక్రియ అని చెప్పేసి మనకు ప్రశ్న అయితే ఉంది. ప్రాకృతీకరించడం, ఆప్షన్ 2 ప్రయోగం చేయడం, ఆప్షన్ 3 రాబట్టడం, ఆప్షన్ 4 ప్రసారం చేయడం. మరి మీ ఆన్సర్ కామెంట్ చేయండి. మనకి నెక్స్ట్ ప్రశ్న 26వ ప్రశ్న, మానసిక చలనాత్మక రంగానికి సంబంధించిన లక్ష్యం ఏంటని చెప్పేసి మనకు ప్రశ్న అయితే ఉంది. శీలస్థాపన, మూల్యాంకనం, వ్యవస్థాపన, ఉచ్చారణ లేదా సమన్వయం. మరి మీ ఆన్సర్ అనేది కామెంట్ చేయండి. మనకి నెక్స్ట్ ప్రశ్న 27వ ప్రశ్న, విద్యా లక్ష్యాల సాధనకు పాఠశాల ఉపయోగించే మొత్తం అనుభవాలే కరికులం అని నిర్వచనం ఇచ్చిన వారు ఎవరు ఏంటి అని చెప్పేసి మనకు ప్రశ్న అయితే ఉంది. క్లియర్ అయిన 4 ఆప్షన్లు అయితే ఉన్నాయి. మీ ఆన్సర్ అనేది కామెంట్ రూపంలో కామెంట్ చేసి తెలియచేయండి. మనకి తదుపరి ప్రశ్న 28వ ప్రశ్న, క్రింది సందర్భంలో సాధారణంగా వ్యక్తుల జ్ఞాపక శక్తి 30% ఉంటుందని చెప్పేసి మనకు ప్రశ్న అయితే ఉంది. ఆప్షన్ 1 విన్న దానిలో, ఆప్షన్ 2 చదివిన దానిలో, ఆప్షన్ 3 చూసిన దానిలో, ఆప్షన్ 4 చెప్పిన దానిలో. మరి మీ ఆన్సర్ అనేది కామెంట్ చేయండి. మనకి నెక్స్ట్ ప్రశ్న 29వ ప్రశ్న, చారిత్రక పద్ధతిలో కాంతి సిద్ధాంతాలు బోధించుటకు ఉపయోగించవలసిన ఉపగమం ఏంటని చెప్పేసి మనకు ప్రశ్న అయితే ఉంది.
పరిణామ ఉపగమం, సాంఘిక ఉపగమం, ఆప్షన్ త్రీ జీవిత చరిత్ర, ఆప్షన్ ఫోర్ ఉపఖ్యాన. మీ ఆన్సర్ అనేది కామెంట్ రూపంలో కామెంట్ చేసి తెలియచేయండి. మనకి తదుపరి ప్రశ్న 30వ ప్రశ్న, విద్యార్థులకు కల్పించవలసిన వ్యక్తిగత బోధనలో మార్పులు తీసుకురావడానికి సహకరించే మూల్యాంకనం ఏంటని చెప్పేసి మనకు ప్రశ్న అయితే ఉంది. లోప నిర్ధారణ మూల్యాంకనం, సంకలన మూల్యాంకనం, స్థాన నిర్దేశిత మూల్యాంకనం, రూపకాత్మక మూల్యాంకనం. రూపకాత్మక మూల్యాంకనం. మరి మీ ఆన్సర్ అనేది కామెంట్ రూపంలో కామెంట్ చేసి తెలియచేయండి. ఓకే ఫ్రెండ్స్, ఈ వీడియోలో మీకు ముఖ్యంగా టెడ్ ఎసీకి సంబంధించి ఉపయోగపడే విధంగా 1వ తరగతి నుంచి 10వ తరగతి వరకు ఉన్న ప్రభుత్వ పాఠశాలలో ఉన్న టెక్స్ట్ బుక్ల ఆధారంగా మీకు సోషల్ స్టడీస్, ఈవీఎస్ ఎన్విరాన్మెంట్ స్టడీస్, దీంతోపాటు మీకు సైన్స్కి సంబంధించి ఇంపార్టెంట్ బిట్స్ అయితే ఈ వీడియోలో అందించడం జరిగింది. మళ్ళీ వీడియోలో మళ్ళీ కలుసుకుందాం. ఆల్రెడీ మన ఛానల్లో చాలా ఇంపార్టెంట్ క్లాసెస్ అనేవి సబ్జెక్టుల వారీగా కండక్ట్ చేస్తూ ఉన్నాం. ఇంపార్టెంట్ బిట్స్ అనేవి క్విజ్ అండ్ టెస్ట్ రూపంలో మీకైతే అందించడం జరుగుతుంది. ఒకసారి ఛానల్ ఓపెన్ చేసి చెక్ చేయండి. Okay friends, thanks for watching. Have a nice day and Jai Hind. Hi friends, మన ఛానల్లో పెట్టే వీడియోస్ని నోటిఫికేషన్ ద్వారా మీ మొబైల్కి పొందాలనుకుంటే రెడ్ కలర్ సబ్స్క్రైబ్ బటన్ మీద క్లిక్ చేసి మన ఛానల్ని సబ్స్క్రైబ్ చేయండి. అలానే పక్కనే ఒక బెల్ ఐకాన్ వస్తుంది, దాన్ని క్లిక్ చేయడం మాత్రం మర్చిపోవద్దు. నేను మీ గణేష్, వెల్కమ్ టు రామ్ రమేష్ ప్రొడక్షన్స్.